네, 여러분 안녕하세요. 한일S입니다. 오늘은 이 스탬피드라는 게임이 있는데 그 모바일 게임을 해볼 겁니다. 이게 꽤 재밌더라고요. 제가 이거 유튜브로 찍을 예정입니다. 제가 비밀의 동물도 있어요. 이것이 비밀의 동물입니다. 디아 버팔로라고 타고 가겠습니다. 막 불똥을 도는 불똥. 디아 버팔로 뒤에 불똥 나오는 거 보이시죠? 와도 갈아탈까 말까 탈까 말까. 불똥의 힘 들이받기. 죽죠? 코끼리 사이 호. 코끼리 빠른 코끼리 타기. 연속도 있나 보네. 와도. 아, 이거 나 있는데. 예. 아까 꽃코끼리. 꽃코끼리. 진짜 이름이 꽃코끼리죠. 운이 좋아, 왠지 오늘. 불똥 가서 호두똥. 밑에 불똥. 또. 갈아타기. 맘모스 갈아타기. 들이박기. 들이박기 안 하고 타죠. 갈아타기. 얼룩말 갈아타기. 코끼리 갈아타기. 코끼리 왜 이렇게 빨라? 코끼리 사이 호도도도. 들이박기. 갈아타기. 이런 게임입니다. 제가 아까 예준님과 함께 많이 해봤습니다. 이걸 좀 했습니다. 꽤 많죠. 한 14개, 아니 15개. 아마도 15개 될 거예요. 딱 15개 될 것 같은데요, 왠지. 아니면 15개 안 돼. 사탕말을 입는 데나. 불똥 흘리고 다니는 불똥아. 얻는 방법은 예주님이 볼 수도 있으니까 공개하면 안 됩니다. 저도 엄청 힘들게 어렵거든요. 와도 타줘도. 야, 와우. 새로운 것 좀 떠라. 여기가 상당히 어렵습니다. 여기 다음 단계로 넘어가 본 적이 없어요. 한 번도. 예준이랑 꽤 많이 했는데. 부활! 안돼!
도와. 진짜 빠르네. 똥 흘리기 똥똥똥똥똥똥 불똥. 가다고 또 갈아타고 갈아타기 까타기 까타기 가라가라가 라타기 까타기 라타기 가라타기 코끼리 조심해주고요. 코끼리 발사 준비 발사. 아씨 똥 흘리기 앞에서 똥 흘리기 하도 와우 와우 모습 안돼. 맞죠 여러분? 이게 뭔 말인지 모르겠어. 한 번 더 업그레이드. 사바나 동물서식지. 요거 업그레이드 하는 건가? 요거 업그레이드 하는 건가? 아닌데. 맞네. 나이스 300골드만 있으면 또 이동하죠. 근데 기린이 없어. 기린을 빨리 찾아야 되는데. 불똥 흘리기 불똥 도파괴사. 불똥 흘리기 점 갈아타기 점 갈아타기 또 갈아타기 갈아타기 있는데 새로운 거는 위에 빨간표가 떠요. 빨간색 무용어로. 얘는 얼룩말이 좀 빠르네. 지역이어서 빠르죠. 안 돼! 사망! 다도 타고. 다도 각성 준비! 각성 완료! 따사. 다도는 안 내려집니다. 대신 뒷다바는 점이 안 좋은 점이죠. 다도 각성! 뜬뜬 각성 와. 다도 각성 있고요. 점점 빨라집니다. 진짜 빠릅니다. 럭키. 다행히 다도한테서 때렸다고 해야 돼. 기린이 없네. 바다 방청.
해보도록 하겠습니다. 될란지 오늘. 어느덧 7시 32분. 딴 배를 타기. 날아오르러 출발이요. 아야. 는 1000m 달성. 점프. 안돼. 이런. 뭐지 멈추고. 돌덩어. 떡뿌리기. 도로파게. 타조 진짜 빠릅니다. 타조 선수 달립니다. 가타조입니다. 1000m 달성. 여기 있어. 진짜 짜증나. 점프야. 두 번째 탑. 세 번째 컵. 앞차기. 발차기 줄까? 안돼. 점프야. Come on to you, come on, you, come on to you, come on to you, yeah, come on to you, yeah, come on to you, 저것은 내가 그때 놓친, 안 돼! 내가 그때 놓친 그 군병인데. 내 군병 돌려놔! 군병 돌려놔. 내 타조 군병. 내가 아주 옛날에 놓쳤던 타조 군병을 또 만나다. 하지만 또 놓쳤다. 이런. 타조란 동물은 정말 빠르.
기린이 얼마나 좋을까 말까. 아, 그때 도티님도 군병 타조 만난 거였구나. 딴탕. 어이, 병사 같은 사람. 예스바리네 유와 그도 와야. 하도도 와도도. 기린하고 그 군병 타조. 새로운 인류가 나왔는데 기린이 아니어도. (2.1m) 달성. 여기부터가 힘들다. 딱이야. 네. 다 줘요. 와도. 거기. 근데 먹을 수 있었는데 박스대. 박스에 들어있는 뱀은 무엇이었을까요? 다 처음입니다. 빠사. 후, 와우. 전 달성. 1000m 달성. 오, 와도. 아이씨. 따스히. 아이씨. 아씨. 자살 준비. (3100에서) 한번 죽여볼까. 아니. 네. 아, 이거 왜 이렇게 빠른지 했다. 역시 다 좀 빨라. 각성했구나 이미. 각성한 지 오래된. 엄청 빨라. 이런 미땡. 도바디 오빠가. 각성 타조를 만나보네. 오, 와우. 이런 미땡. 오, 아. 미타기 토끼리 아씨. 얼망타기 얼렁말 코끼리 타기. 날려버려. 날아가는 영혼. 새로운 것 좀 나와라. 지금까지 한 20번 남았어. 진짜 빨라. 그렇았어. 근데 이것도 꽤 빠른데. 이게 가장 멋있는데 이것도 빨라. 꽤 빨라요. 이것도. 근데 여기다 그 기린이 나오면 기린이 얼마나 이것도 엄청. 진짜 타조만 타고 온다. 예준이랑 타조만 타고 이치 앞도 하고 때문에 타조 이렇게 하면 좋죠.
타조시. 아, 7시 41분. 아, 6시에 짱구 봤어요. 도도도도 이거 시간이 점프야. 너무 빨라서 이제 그만해. 나와 함께 가지 않을래. 맛으니 미안해. 미안 함께 주지 않을래. 만화는 나와 함께 미안해. 원이라니냐. 딩딩딩딩딩 와우 파티. 여기 너무 좁죠. 동물들은 많고. 이런 돈을 300원을 벌어야 하는데. 아, 난 새로운 동물 추가될 때마다 설레. 좋아서 300원을 모아야겠어. 50원을. 와, 사마. 타조 타고 있습니다. 타조 각성하나요? 든든든든든든든. 오자. 유와우. 유부라 예수네. 이두바도 예수네. 천달성. 와우. 좀 좋네. 좀 나와. 저 박스에 있는 거 까야지 돈이 옵니다. 이거 먹어. 네. 뭐야, 나 왜 탔어. 와, 바꿔. 얼룩말이라도 좋아. 얼룩말도 꽤 빠르긴 빠른데 타조보다는 나. 요거. 나한테 인성 맞춤님. 버팔로는 나한테 인성 맞. 나 새로운 거 봤는데. 에휴. 새로운 거 할 수 있었는데. 바로 저쪽으로. SPG는. 와우. 아, 이런. 46건. 아직. 박스 볼 때마다 먹어야지. 박스 넣고 돈도 벌고 들어갑니다. 각성 뚠뚠뚠. 타조 각성하다. 엄청난 타조 진짜 빠르.
나이도 하지만 아직 248년 남았다. 아, 나 타조 왜 갈아타? 왜 갈아탄 거야? 타조 다시 타야겠어. 타조 각성 준비. 각성 완료. 든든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 든 타조 갈아타기. 든든든든든든든든든든든든든든 완료. 또 타조 갈아타기. 또 폭발로 하기. 얼룩말 갈아타기. 타조의 힘이야. 앞서 먹을 수 있어. 빅뱅. 안나. 영업을 어떻게 썼더라? 영업을 진짜 빨라 지금. 방금 진짜 빨랐어. 아니 나 타조 탑이 안 돼 있어. 타조 먹을 수 있으면 나 타조 공포증. 타조 공포증. 코끼리 공포. 안돼, 나 이거 돈 써버렸어. 나도 모르게 돈 써버렸다. 하지만 여기부터 박스가 많다. 다행이다. 하지만 여기서 죽기 편리하다. 죽기 힘들다. 40이야. 지금 거의 근데 그것만 안 사용했다면 지금 90. 지금 그 50만 원 썼더라면 지금은 97이었다. 업로드를 해야겠어. 영상을 안 올린 지 몇 개. 따스레인지 유. 가스레인지 유. 가스레인지 유. 가스레인지 유. 지금 찍으면 100원인데. 오가. 여러분, 동영상은 이걸로 마치겠습니다. 그럼 이만 뿅! 뿅입니다.